অউ যে বাইচ্চা আপনারা দেখতে পাইতরা, ই বাইচ্চাটার বয়স অইয়া আটছে বর্তমানে 3 বছর, কিন্তু ই বাইচ্চাটা বইতেও পারে না, উবাইতেও পারে না, আটিতেও পারে না। তো 3 বছর থাকি লইয়া এখনো পর্যন্ত খালি হুতা ছাড়া আর কুনু কলে বাইচ্চাটা চলতো পারে না। আর তাইন তাইন ডাক্তার দেখাইছলা, ডাক্তারে দেখানির পরে ডাক্তারে কইছে যে ব্রেইনর প্রবলেম, বাইচ্চাটার 11 বছর পর্যন্ত কন্টিনিউ মেডিসিন ঔষধ করিয়া যাইতে লাগবো। তো এখন এই বাইচ্চাটার যে তাইন তাইন ঔষধ করাইতা 11 বছর পর্যন্ত, ইলা কুনু ধরনর অস্তিত্ব নাই এই পরিবারর। এই বাইচ্চার বাবা যেইন, বাবাও অসুস্থ, প্যারালাইসিস রোগে আক্রান্ত, তানরও চিকিৎসা করানির মতো তেমন টেকা পয়সা নাই। আর এইদিকে বাইচ্চা ইটার যদি কন্টিনিউ 11 বছর ঔষধ করিয়া যাইন, তাইলে ডাক্তারে কইছে যে সুস্থ অওয়ার চান্স আছে। তো একজন মায় বা একজন বাবায় বা এই পরিবারর যারা মানুষ আছইন, এরা তো তান যতটুক সম্ভব চেষ্টা করিয়া যাইবা তো এই বাইচ্চাটারে সুস্থ করার লাগিয়া। কিন্তু ডাক্তারে তো কইছে 11 বছর পর্যন্ত ঔষধ করিয়া যাওয়া লাগবো। এখন 11 বছর পর্যন্ত ঔষধ করিয়া যাওয়ার মতো কুনু টেকা পয়সা নাই, ই অস্তিত্ব নাই যে কুনু কিছু বেচিয়া যে ঔষধ করাইবা। আর তান তানর এক ছেলে, অউ যে ছেলে, ওটাও এক ছেলে, আর আছইন পাঁচজন মেয়ে। যার কারণে আপনারা দ্বারস্থ অইছইন, আপনারা যেইন যতটুকু পারইন, আপনারার সামর্থ্য অনুযায়ী সবে সাহায্য করতা। তানর কুনু স্ক্যানারও নাই, ফোনপেও নাই। তান যে বাড়িত ভাড়া থাকইন, অউ বাড়ির একজনর ফোনপে স্ক্যানার দেওয়া অইবো আপনারারে। আপনারা অউ স্ক্যানারর মাধ্যমে সবে সাহায্য করতা পারবা। আপনারা যেইন যতটুকু পারইন, তানরে সাহায্য করবা। তো আপনারা পয়লা কুন জাগাত ডাক্তার দেখাইছইন? পয়লা দেখাইছি মাকুন্দা, এরপরে শিলচরর একজন আইন নিলাম বাজার, তানে দেখাইছি। ও তাইনও অউরূপ কইছইন, কইছইন বাইচ্চার ব্রেইন এফেক্ট অইবো ভবিষ্যতে। তুমি তাইন 11 বছর যদি বাইচ্চার ওষুধ চালাইয়া যাইতা পারো, তে বাইচ্চা কিমান দুয়ায় ওষুধর দ্বারা বাইচ্চা ভালা অইতো পারে, আশা। আচ্ছা, বাইচ্চার বাবা? বাবাও অসুস্থ, প্যারালাইস বেমার, ঘরো একটাইল। মেয়ে পাঁচজন আমার, আর অউ এক ছেলে খালি। তা আমি বউত দুয়াই উয়াই করাইছি, আমি চান্দা তুলি তুলি। তে ইতা কিচ্ছু কাম আর না। এরপরে হিরিয়া আমি আরবার মাকুন্দাত লইয়া গেছি। যাবার পরে তারা লেখিয়া দিছে শিলচর এমআরআইত লইয়া যাইতাম। আমি চান্দা তুলিয়া 5000 টেকা লাগাইয়া গিয়া এমআরআই করাইছি। করাইয়া লইয়া আইছি। তারা রিপোর্ট দেখিয়া কইছে, মাকুন্দায় কইছে, 11 বছর যদি কন্টিনিউ তুমি ওষুধ চালাইতে পারো, তে বাইচ্চা কিমান ভবিষ্যতে তার কিমান ওষুধর দ্বারা হে চলতো পারবো। নিশ্চয় আপনারা হুনছইন, আপনারা বুঝতরা, এই বাইচ্চাটার মানে আর কুনু লাইন নাই যে সুস্থ করার, একমাত্র ডাক্তারেও কইছে যে 11 বছর পর্যন্ত ঔষধ চালাইয়া যাইতা। আর একমাত্র আল্লায় যদি সুস্থ করিয়া দেইন এর আগে, তাইলে কুনু কলে সুস্থ অইতো। বাট আল্লার হুকুম ছাড়া তো আর সুস্থ অওয়ার কুনু লাইনও নাই। আর আল্লার হুকুম অইতে কিছু তো উছিলা করতে লাগবো, ডাক্তারর দ্বারস্থ অইতে লাগবো। আর ডাক্তারর দ্বারস্থ অওয়ার মতো টেকা পয়সা নাই। আপনারার জাগা জমিন কিচ্ছু নাই নি? জি না, আমার কিচ্ছু নাই। আমার ভাড়াটি বাড়ি থাকি। মেইন বাড়ি আছলো, তারার বাপর অসুখ পড়ার বাদে আমি বেচি লইছি। বেচিয়া তারার বাপর তলে করছি লইছি। আপনার মেইন বাড়ি কুন জাগাত আছে? মেইন বাড়ি টিলা বাড়ি আছলো। তো তানর মেইন বাড়ি আছলো টিলা বাড়ি। আপনারারে পয়লাও কইছি যে বাইচ্চার বাবা অসুস্থ, প্যারালাইসিস রোগে আক্রান্ত। তানর চিকিৎসা করতে গিয়া মেইন বাড়ি বেচিয়া তাইন তাইন আইছইন। বর্তমানে ভাড়া থাকতরা, তানর বাড়িও নাই। আর এখন যেন আর কিচ্ছু বেচিতা, বেচিয়া চিকিৎসা করাইতা, ইলা কিচ্ছু নাই। আছে নি গো ইলা কিচ্ছু? না, ইলা কিচ্ছু নাই আমার। এখন আপনে তান তানর কাছে সাহায্য চাইতরা? জি, আমি সাহায্য চাইয়ার, এবলা আমি আর চান্দা কত মানষর গেছে তুমি আমি চিনি না, অউ আপনাইনতর ধার লইছি, আমারে সাহায্য করবার লাগি আমার বাচ্চা। ডাক্তারে কমন টেকা লাগবো কইছে? ইতা কিচ্ছু কইছে না, কইছে 11 বছর খালি ওষুধ চালাইয়া যাইতাম। আপনারা নিশ্চয় বুঝবাইতা, তাইন কইতরা যেন কত মানষর গেছে গিয়া চান্দা চাইতা, আর কতজনরে পাইতা বা কারে কানো খুঁজাইয়া পাইতা, যার কারণে আমরার দ্বারস্থ অইছইন, আমরা আপনারার দ্বারস্থ করিয়ার। আমরার ভিডিও তো প্রায় অনেক হাজার হাজার লাখ লাখ মানষে দেখইন, অনেকে সাহায্য সহযোগিতা করইন। এই বাইচ্চাটারে আপনারা যেইন যতটুকু পারইন সাহায্য সহযোগিতা করবা। আর অউ কথাটাও লগে কইমু, যদি কেউ পারইন, অইলা কেউ থাকইন যে আমি অমুক ততদিন করি লাগে অউ বাইচ্চাটার চিকিৎসার যত খরচ অইবো আমরা দিতাম পারমু, অলা কেউ যদি থাকইন, অউ কন্ট্যাক্ট নাম্বারে যোগাযোগ করিয়া তানরে কইবা। অত লং টাইম যেন আমরা যদি এখনো বালা কেউ যদি 10 টেকা বা 100 টেকা দিয়া সাহায্য করি, ই টেকা দিয়া তাইন লং টাইম ওষুধ করিয়া যাওয়া সম্ভব নায়। যার কারণে আপনারা যারা জকাতর পয়সা আছে বা অন্যান্য ধরনর এই ধরনর সাহায্যর জাতীয় পয়সা আছে, আপনারা এই বাইচ্চাটার লাগিয়া সবে একটু একটু বাঁচাইয়া রাখা, বাঁচাইয়া দেওয়ার চেষ্টা করবা, কারণ এই বাইচ্চাটার অনেক লং টাইম পয়সা লাগে। আর ইখানো দিলে অনেক সওয়াব অইবো, কারণ বাইচ্চাটার সুস্থ অওয়ার আর কুনু লাইন নাই, টেকা পয়সার আর কুনু লাইন নাই। তো scanner, PhonePe, Google pay সব কিছু আপনারার কাছে দেওয়া থাকবো ইখানো স্ক্রিনো। আপনারা সবে নিজর সাধ্য অনুযায়ী সাহায্য করবা। ধন্যবাদ।